އަހަރުގެ ތެރޭގަ އަންނަ އެންމެ މާތް، އެންމެ މުޤައްދަސް އެއް މަހަކީ ބަރަކާތްތެރި ރަމަޟާން މަސް. އެ މަހުގަ ހިމެނޭ 1000 މައްސަރުގެ ސަވާބާ ދަރުމައިން ފުރިގެންވާ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ސަވާބާ ދަރުމަ ހޯދުމަށް އެދިގެން ދީނީ ކަންކަމުގަ މަޝްޣޫލުވެ، އެންމެން ވެސް ދަނީ މަސައްކަތް ކުރަމުން. ހަމައެހެންމެ ރަމަޟާން މަހަކީ ދީނީ ހޭލުންތެރިކަން އިތުރުކޮށް، މީހުންގެ ހިތްތަކުގަ ދީނީ ލޯބި އަށަގެންނެވުމަށް މަސައްކަތް ކުރަން އެންމެ މުނާސަބު އެއް ވަގުތު. ވުމާއެކު، މުޖުތަމަޢުގެ އަފްރާދުންނާ ކަމާބެހޭ ވުޒާރާތަކާ ޖަމިއްޔާ ޖަމާޢަތްތަކުން ގުޅިގެން ރަމަޟާން މަހަށް ހާއްސަކޮށް، ދީނީ ހަރަކާތްތައް ރާވާ ހިންގުން ދަނީ އެއް އަހަރުން އަނެއް އަހަރަށް އިތުރުވަމުން. އެހެންކަމުން، ވަދާޢީ ރޫޙު އެކުލެވޭ ގޮތަށް ބޭއްވޭ ޤުރުއާން މުބާރާތްތަކާ، މަދަޙަ މުބާރާތްތަކާ، ދީނީ ސުވާލު ޕްރޮގްރާމް ފަދަ ހަރަކާތްތައް އިތުރުވެ، ދީނީ ހަރަކާތްތަކުގެ ގިނަ ފުރުޞަތުތަކެއް އަޅުގަނޑުމެންނަށް ދަނީ ލިބެމުން. މި ފުރުޞަތުތަކުގެ ބޭނުން ހިފާ، ބަރަކާތުގެ ވާރޭ ވެހެމުންދާއިރު، އެ ވާރޭން ތެމި ނަފްސު ޠާހިރު ކުރުމަށް އިސްކަން ދިނުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އަމާޒު. މި ހިނގާ 1446 ވަނަ އަހަރުގެ ބަރަކާތްތެރި ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން، އައްޑޫ ސިޓީ މީދޫ އަވަށު އޮފީހާ ޝާޢިރުންގެ ވާދީ ގުޅިގެން ބޭއްވި ފަންތެރި މަދަޙަ މުބާރާތް 1446އަކީ ނުހަނު މަތިވެރި މަޤްޞަދެއްގަ ކުރިއަށްގެންދެވުނު ހަރަކާތެއް. ރަމަޟާން މަސް އިޙްޔާކޮށް، ދިރުވުމުގެ މަތިވެރި ނިޔަތުގަ ރަމަޟާން މަހުގެ 27 ވަނަ ދުވަހު މީދޫގަ ބޭއްވި މަދަޙަ މުބާރާތް ބޭއްވުމުގެ މުހިއްމު މަޤްޞަދުތަކުގެ ތެރޭގަ ކީރިތި ﷲއާ މާތް ނަބިއްޔާގެ މައްޗަށް އޮންނަ ލޯބި އިތުރުކުރުމާ، ދީނީ ޝިޢާރު ފާޅުކުރުމާ، މަދަޙަ ކިޔުމުގެ ފަންނުވެރިކަމަށް މީހުން އަހުލުވެރިކުރުވުމާ، އަދި ފެންވަރު ރަނގަޅު މަދަޙަ ކިޔުންތެރިން ބިނާކޮށް، މަދަޙަ ކިޔުމުގެ ހުނަރު ތަރައްގީކޮށް ކުރިއެރުވުމުގެ އިތުރުން ދިވެހި އަދަބިއްޔާތަށް ލޯބި ޖެއްސުން ހިމެނޭ. ހުނަރުން ފުރިގެންވާ މޮޅު ފަންނާނުންތަކެއް ފެނިގެން ދިޔަ މި މުބާރާތުގެ ހުރިހާ ބައިވެރިންގެ މަސައްކަތަށްވެސް ސާބަސް ދަންނަވަން ޖެހޭ. އެހެނީ، ފަންނީ ބޭފުޅުންގެ އިރުޝާދު ލިބެން ނެތް މި މުޖުތަމަޢުގަ ބައިވެރިން ކޮށްފައިވާ މަސައްކަތްތަކަކީ ނަމޫނާ މަސައްކަތެއް. އެހެންކަމުން ހިތްވަރާއެކު މަދަޙަ ކިޔުމުގެ ފަންނުގަ ކުރިއަށް ދިއުމަށް ގޮވާލަން. މަދަޙަ ކިޔުމުގެ ހުނަރާ ލިބިފައިވާ ޤުދުރަތީ ރީތި އަޑުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އެދެން. ލިބެމުންދާ ތަރުހީބާ ކިޔަމުންދާ ބިނާކުރުވަނި ފާޑުކިޔުމަށް ސަމާލުކަންދީ، އެއީ ކުރިއަށްދާން ކޮށޭ އިތުރު މަގެއްކަމުގަ ދެކެން، އެފަދަ ފާޑުކިޔުންތައް ބަލައިގަނެގެން ކުރިއަށް ދިއުމަށް ނަސޭހަތްތެރިވަން. މި މުބާރާތުގަ މަދަޙަ ހުށައެޅި ގިނަ ބައިވެރިންނަކީ ފަންނީ އިރުޝާދާ ލަފާގެ މަތީގަ ކުރިއަށް ދިއުމުގެ މަގު ފަހިވި ނަމަ، ޤައުމީ ސަފުގަ ނަންވިދާނެ ތަރިންތަކަކަށް ވާނެ ކަމާ މެދު ޝައްކެއް ނެތް. 6 އަހަރުން ދަށުގެ އުމުރު ފުރާއިން ފެށިގެން 21 އަހަރުން މަތީގެ އުމުރު ފުރާޔަށް ކުރިއަށްގެންދެވުނު މި މުބާރާތުގަ މަދަޙަ ހުށައެޅި ގިނަ ބައިވެރިން ވަނީ މިކަން ސާބިތުކޮށްދީފަ. އުމުރު ފުރާގެ އިތުރުން ގްރޫޕް މަދަޙައިގެ ހުށައެޅުމަށް ފުރުޞަތު ހުޅުވައިގެން ކުރިއަށްގެންދިޔަ މި މުބާރާތުގަ މުޅިއެކު 49 ބައިވެރިން ބައިވެރިވެ، 44 ބައިވެރިން ވަނީ މަދަޙަ ހުށައަޅާފަ. يا حبيبا مع السلامة، صلوات داعي احتراما. يا نبي يا سلاما. އިސްނެންގެވުން އެތާވީ، ޞަލަވާތް ލައްވަންދޭ، ޞަލަވާތް ލައްވަންދޭ. އުއްމަތުގެ މާތް ނަބިއްޔާ. ތިޔަ ޙަޟްރަތަށް މެނޫނީ އަޅަމެން ރުޖޫޢަވޭ. ރޯޝަންވަނީ މި ހަސްތީ ތަރިޔާ ހަދާ ފަޒާޔާ ނޫރުން ނަމަން އިލާހީ. ރޯޝަންވަނީ މި ހަސްތީ. ނަބިއްޔާ. شفيع شفيع. ހެޔޮކަން އެ ތަޤުވާވެރިކަން ފަތުރުއްވަވާ ދެއްވާ. ހެޔޮކަން އެ ތަޤުވާވެރިކަން ފަތުރުއްވަވާ ދެއްވާ. ތިޔައީ ނަސީބުދޭ އުއްމަތުގެ ރޫޙަކީ. ތިޔައީ ނަސީބުދޭ އުއްމަތުގެ ރޫޙަކީ. އަދި ޞަލާތެއް ފޮނުއްވާށޭ ޝާމިލްވެވޭ އަރިހަށް މާތް ނަބިއްޔާގެ ލޯބިން ވެވޭ. އަދި ޞަލާތެއް ފޮނުއްވާށޭ ޝާމިލްވެވޭ އަރިހަށް މާތް ނަބިއްޔާގެ ލޯބިން ވެވޭ. އެންމެންގެ ލޯބި އޮހޭނީ ލިބުނީތީ މެވި ނިޢުމަތް. އުއްމަތް ދިފާޢު ކުރެއްވީ. އެތައް ވޭނެއް ޢަޒާބުތަކެއް ނުބަހާ މުޝްރިކުން ދެއިރު. އަތުން ލޭ ފޮދު އޮހޮރުވާ ޒަޚަމުތަކުން ދިލަތި ދެމުން ދާއިރު. ތަރިޔާ ހަނދާ ފަޒާޔާ ނޫރުން ނިޢުމަތް އިލާހީ. ރޯޝަންވަނީ މި ހަސްތީ. ފުރިހަމަވެގެންވީ ކައު ސާހިބާއޭ ޙަސަބުން ވިދާލީ. ނަމާދާ ޒަކާތާއި ރޯދައިގެ އަޅުކަން އިތުރު މާތްވި ޙައްޖާ ތަޠައްވުޢުގެ ކަންކަން. ނަމާދާ ޒަކާތާއި ރޯދައިގެ އަޅުކަން އިތުރު މާތްވި ޙައްޖާ ތަޠައްވުޢުގެ ކަންކަން. ޞިރާޠު މަގަށް މި ފިޔަވަޅުތައް އަޅުއްވާ، ޝިޔެ ޙިމާޔަތުގަ އަޅުއްވާ، ޝިޔެ ޙިމާޔަތުގަ. ފޮތޭ ޤުރުއާނު ދުސްތޫރޭ. އުއްމަތުގެ މާތް ނަބިއްޔާ، މަތިވެރިވި މާތް އަމީނޭ. މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަނޑިޔާރުންނަށް ޝުކުރުގެ ޖިޒީތައް އަމުނަން. އަދި މުބާރާތް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދިއުމުގަ މުބާރާތުގަ ބައިވެރިވި ބައިވެރިންނާ އެ ބައިވެރިންގެ ބެލެނިވެރިންގެ ފަރާތުން ލިބުނު އެއްބާރުލުމަށް ނުހަނު އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން އެންމެންނަކީ ގުޅިގެން މަސައްކަތްކުރާ އެއްބައިވަންތަ ހިތްހެޔޮ ބައެއްކަމުގަ ލައްވާށި. އަޅުގަނޑުމެންނަކީ ދީނަށް ލޯބިކުރާ، ހެޔޮ ޢަމަލު ގިނަކުރާ، އިޖްތިމާޢީ ގުޅުން ބަދަހިކުރާ ބައެއްކަމުގަ ލައްވާށި.